今日想同大家講 variant triad。咁 variant triad 咧，其實咧就係講緊一啲變化咗嘅 chord。咁點解會出現變化咗嘅 chord？我哋一個 scale 呢音就本身就係 do re mi fa sol la ti， 咁點樣可以變化咧？其實咁因為咧我哋有個情況嘅，就喺 minor 嘅情況裏邊咧，就會出現 harmonic minor、natural minor 同埋呢個 melodic minor， 咁就會形成咗變化嘅音。咁呢啲變化嘅音咧，就影響到個和聲嘅發生嘅。我哋一路學嘅 harmony 咧，其實都係講緊 based on harmonic minor， 因為我哋講緊個 leading tone 升高半音咧，係要 function 到5 chord 去 tonic， 即係 leading tone 去 tonic 呢一個重要嘅和聲上邊嘅美學。咁但係事實上我哋喺個音樂創作上邊咧，喺 minor 咧會發生好多唔同嘅情況，即係你唔會聽到一首 minor 嘅歌淨係用 harmonic minor， 佢會用到 natural minor， 亦都會用到melodic minor。咁喺個旋律上邊有唔同嘅變化嘅情況底下，我哋和聲上邊咧其實需要作出相應嘅變化嘅。咁我哋可以望一望畫面上邊啦，呢一個咧就係 harmonic minor 我哋見到嘅和聲分佈。咁呢個係 C minor， 聽出嚟咁樣嘅。咁樣呢個 minor 咧就形成咗下邊嗰7個和弦。咁我哋之前已經講晒所有嘅1至7 chord 所有嘅 chord 啦。咁佢嘅應用我哋都提咗唔少噶啦。其實咁基本上我哋講緊嘅5 chord、1 chord 呢啲係我哋最重要嘅 primary triad 啦，即係啲功能性嘅和聲啦。2 chord 亦都係做一個 dominant preparation 啦。5 chord 同7 chord 咧可以撈亂用嘅，即係 as 一個 dominant function。咁3 chord 同6 chord 咧就作為一個經過嘅 chord， 咁作用上唔算太大。咁呢啲我哋之前都已經係睇過啦。咁我哋不如而家就望一望，究竟喺唔同嘅 minor 嘅 mode 會出現一個咩情況咧？喺和聲上面。好啦，我將 harmonic minor 咧就黐咗落嚟啦。咁我就將佢轉做 melodic minor。咁 melodic minor 咧就係 scale 嘅6音同7音都會升高半音，即係話我哋 scale 嘅6音就會產生變化。7音本身同 harmonic minor 已經係一樣，所以我哋6音就會產生變化，就會升高半音，就變成咁樣。即係 A natural 咗，即係如果你係 C minor 嚟講 ，A 係會 natural 咗，咁影響到佢嘅 chord 咧，都會升高咗半音。咁當然啦，就會影響咗6 chord 嗰個屬性啦。咁本身6 chord 咧喺 harmonic minor 咧係一個 major chord 嚟嘅，咁去到 melodic minor 就會變成diminished chord。咁除咗6 chord 受到影響咧，其實所有 chord 如果 involve 到錄音嘅話咧，都會有影響嘅。就譬如2 chord 啦，2 chord 係2、4、6， 4 chord 就係4、6、1， 6 chord 做6、1、3啦，頭先寫咗。咁即係話呢啲 chord 如果 involve 到錄音嘅話咧，喺 melodic minor 嘅情況底下咧，佢嘅 chord 都會形成咗變化。咁喺第6音升高咗咧，喺2 chord 嚟講咧，升高咗6音 diminished chord 就會變成 minor chord。4 chord 如果升高咗6音 minor chord 就會變成 major chord。即係話除咗呢一個6 chord 之外咧，喺 melodic minor 情況底下咧，4 chord、2 chord 都會產生到變化。呢個係 melodic minor 嘅情況啦。咁我哋其實仲有一個情況就係 natural minor 嘅情況。natural minor 咧就係對於 harmonic minor 嚟講咧，個7音就冇升高到半音，就變翻 B flat。咁好明顯個影響就係發生咗喺個7 chord 度先。
咁個七 chord 唔再係 leading tone，我哋叫呢一個七音咧就叫做 subtonic triad。因為咧，如果個七音同 tonic 係一個全音嘅話咧，呢個七 chord 我哋就叫做 subtonic triad， 下主音和弦。咁個七 chord 就會變成一個 major chord。同樣地，呢個係一個七音，七 chord 就係7、2、4。咁其他有 involve 到七音嘅 chord 咧，都會受到影響。最明顯不過就係5 chord 啦，因為5 chord 係5、7、2，仲有3 chord 就係3、5、7。呢啲受到七音影響嘅 chord 咧，都會產生咗變化。5 chord 就會變成 minor 嘅5 chord。minor 嘅5 chord 咧就唔會再 function 到 dominant 嘅功能。佢去一 chord 係可以去一 chord， 但係佢做唔到應該要做嘅 cadence。3 chord 咧就變成一個 major 嘅3 chord。咁我哋跨翻呢啲 chord 出嚟俾大家睇。咁即係話咧，如果我哋喺 minor 嘅情況底下咧，其實喺 harmonic minor 我哋就有呢7個 chord。喺 melodic minor 咧，我哋係有3個 variant triad， 就係2 chord、4 chord 同埋6 chord。喺 natural minor 我哋就有3個 variant triad， 就係3 chord、5 chord同7 chord。即係話喺 minor 嘅情況底下咧，我哋好大機會會出現到13個 diatonic 嘅和弦嘅。咁呢個就係個情況 minor 嘅情況。所以啲同學咧會覺得創作 minor 嘅旋律嘅時候配 chord 咧會有一啲困難，因為咧 major 我哋只有7個 chord 去用，但係 minor 我哋就有13個 chord 去用。咁其實相對嚟講咧係比較變化係比較多嘅。喺下一條片咧，我哋就會講一講呢啲咁嘅 variant triad 上邊係點樣使用。